বউত আপনার বাড়িত আছইন, ঘরো কইতা তুমি বড় আন্দু মানু। আইজ হোজাই তনে আলী আহমদ সাব, যাইন মোবাইলো ওয়াজ হুনা যায়, আমারও সৌভাগ্য আইজ মনে করিয়ার। আইজ এক 2 বছর তনে আল্লার বন্দার ওয়াজ আমি দেখি, একলা একলা আসি। বুঝছইন যে ইতা মানু পাওয়া মুশকিল আছে। অতা জমিনো কুনু আলিমে কইবা নি, ফাদর কও কোয়ালিটি। ইতা অইন্য কইতো না। হ্যাঁ, অইন্য কুনু, ইতা আলী আহমদ সাব ছাড়া কুনু মানে কইতো না। বুঝছইন যে আল্লায় তার বন্দার হায়াত বাড়াই দেউক, সারায় কউক্কা আল্লাহুম্মা আমিন। আইজ আর ইনো ওয়াজ বাকি রইছে নি? নজরুলর ওয়াজ অনো সারা শেষ অইগেছে। বুঝছইন যে কি পরিমাণ উমইছে লইছে, ইটা ভূমিকম্প লাগা। গত কাইল রাইত 1:30টার বাদে আল্লার বন্দারে ফাইনাল করছি আইজকুর দাওয়াত। আমি আইজ 26 ফেব্রুয়ারি বাংলাদেশর দুই ওয়াজর দুই প্রধান অতিথি। আমার মোবাইলর লিফলেট আছে, আমি গত পরুদিন ক্যান্সেল করছি। আমার ভাইসাবে দাওয়াত দিছইন বউত আগে, আর আমি জুশে জুশে দাওয়াত রাখিলিছি, বুঝছইন? রাখিয়া বাদে চিন্তা করছি, ইয়া আল্লাহ, ইনো যুদি যাই না, তে তো কিয়ামত অইযিবো না, নায়? সারাই কইবা, "কিতা রে বা, তুমার ভাইরায় কিতা করলো?" আরেক বেড়া আছে না, আমার ঘরো দরবার যাইবো গিয়া, তিসলা বাড়াইয়া, সইল করিয়া ভাতও খাইছি না, তাইন বউত ফুলা আছলা। বুঝছইন? অয়, ভাত খাইছি না, এদিন চাইরটা ওয়াজ আছলো, ইতা বেউশো মারিয়া গেছে। গতবারও মোটামুটি এক বাটে বাটে নায়, ই বছর জুইত অইয়া, ও গত পরুদিন আমি বাংলাদেশ কনফার্ম অইছি, কইছি আমি পারিয়ার না। কেনে মিছা মাত নায়, আমার বাবার অবস্থাটা বড় শোচনীয়। মধ্যে 2 দিন কলিমা হুনাইছি, আপনারার দোয়ায় আল্লায় হায়াত দিছইন, অউ হিসাবে আমি রুখসত চাইছি এরার কাছে। আমি কইছি আগামী 8 তারিখ আমি সিলেট আইয়ার ওয়াজো, আপনারার লগে আমি দেখা করিয়া যাইমু মানছইন। অউ আপনারার খেদমতো আমি উপস্থিত অইছি। কাইল আমার ভাইসাবে কইছইন যে আপনে একজন আলিম মিলাই দেইন। আমি দেখলাম এখন আন্তর্জাতিক লেভেলর আলিম অত লগালগ পাইতাম নায়। আর আল্লার বন্দা আছইন বর্তমানে রিজার্ভ ব্যাংকো, লালন বদরপুর রেস্টো, আপনারার গুমরাত ওয়াজো আছলা। আমি কইছি, "ভাইসাব খবর লইন," বুলে, "কুনু লোকেশন নাই।" বুলে, আমি আরেক ওয়াজো আছলাম, ওয়াজ তনে বারইয়া তানে ফোন মারছি, কইছইন, "সাব, আমি ওয়াজো," বুলে, "তে আমি যাইয়ার আরেক ওয়াজো।" অউ রাইত 1টা 35 মিনিটো আমি হাইলাকান্দি উজান কুফাত এক তফসিরুল কোরআন মহফিল আছলো, শেষ করছি। গাড়িত বইয়া আল্লার বন্দার লগে ফাইনাল অইছে। অউ আইজ জীবনর পইলা সরাসরি দেখা অইছে, কউক্কা সুবহানাল্লাহ। অত যে মায়া, আল্লার বন্দায় ফজরর আগ পর্যন্ত আমি যত সময় বাড়িত গেছি না, ফোনে যোগাযোগ অইছে। আর আমি অউ কথা কইছি যে, "সোনা ভাই, দিনো মোবাইল অফ করিলাইও।" আর না, কালীগঞ্জর মানে বদরপুর ঘেরাও করিলাইও। আর বদরপুর যুদি ঘেরাও করিলায়, আমি বেইজ্জত অইযাইমু। তুমার হিবাজু শেষ, অনো মাগরিব পড়িও, আল্লার বন্দা টাইমে আইয়া আজিজ অইন না নি, কইন চাই? ওয়াজর কুনু কৈফত অইছে নি? কুনু জাত ওয়াজ বাকি রইছে না। এখানে পেট মাঞ্জন চলে লিখা। সব তো অইছে না নি, কইন চাই? ইতা আলিম পাইতায় কানো? অফারো পাইছো। কউক্কা সুবহানাল্লাহ। আল্লার বন্দায় খানি বানি বাদ দিলাইছইন। ভাত না খাইলে অইবো না। অইবো, অইবো। আমার লগে, এক লগে যাইনি। এক কাম করি না। আপনে ভাত খাইলে এনে কিন্তু ডিউটি করা মানুষ, এনে বিদায় দিলে। আরে। আমি যারা লইয়া আইছি। আর বিদায় দেবার নাই, অইবো। পিওর দুই গাড়ি এক লগে যাইতো মানে দেখতা। আমার জীবনে বরাক অইলা ভালো পাইছি না। আচ্ছা, আইজ ওয়াজর কুনু কৈফত অইছে নি, কইন চাই? মাগরিবর বাদে ইসমাইল আলী কাসিমি সাবে আলোচনা করছইন না নি জি? মূল্যবান নসিহত করছইন। বড় নেক এক মানুষ। আমি গত জানুয়ারি মাসর 9 তারিখ একলগে প্রোগ্রামো আছলাম, বড় ভালা লাগছে। এর বাদে গোবিন্দপুরী সাবে, এর বাদে বেমারি হালতে তাহিরুল হক সাবে দীর্ঘ সময় আলোচনা করছইন। এর বাদে আমার ভাই আলহাজ হজরত মৌলানা আলী হোসেন সাবে প্রায় 1.75 ঘন্টা আলোচনা করছইন। এখন ওয়াজ ইখানো তো অফার অইলো নি, কইন চাই? 11টার ভিতরে শেষ অইতো আছলো, অনো 12টা বাজে। আপনারা কিছু সময় বইবান, কতজন উঠিয়া যাইবায় আত তুলো চাই। যারা নাই না? আইজ আর ওয়াজ নি। এখন আতর মাখা সুন্নত, আতর মাখা নবীর সুন্নত। আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, এক সুন্নতর উপর যদি কোনো মানষে আমল করে, আল্লাহ রাব্বুল আলামিনে তার নামায়ে আমলো 100 শহীদগণের সওয়াব দান করবো। জুরে কইন সুবহানাল্লাহ। 100 শহীদগণের সওয়াব। শহীদ কারা? ওয়ালা তাহসাবান্নাল্লাযীনা কুতিলু ফি সাবিলিল্লাহি আমওয়াত। যারা দ্বীন ইসলামর জন্য ধন জন, ছেলে মেয়ে, বিবি বাচ্চা, আওলাদ, দুনিয়ার মায়া সমস্ত বিসর্জন দিয়া যারা ফি সাবিলিল্লাহ, লিওয়াজহিল্লাহ, আল্লাহর রাস্তায় মারা যায়, এরারে তোমরা মরা কইও না। ওয়ালা তাহসাবান্নাল্লাযীনা কুতিলু ফি সাবিলিল্লাহি আমওয়াত, বাল আহইয়াউন عند ربهم يرزقون। আমি আল্লায় তাদেরে রিজিক প্রদান করি। জুরে কইন সুবহানাল্লাহ। এর কারণে আমার বুজুর্গান, আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, আমার উম্মত অকল, এই দুনিয়ার জমিনো যদি একটা সুন্নতর উপর আমল করিয়া যাও, আল্লাহ রাব্বুল আলামিন তোমাদের নামায়ে আমলো 100 শহীদগণের সওয়াব দান করবা। সাহাবায়ে কেরামে ফরমাইন, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ই জমিনো কুন কুন সুন্নত আমরারে কইলাও। বার করিয়া চাও, বুখারী শরীফর শরহ উমদাতুল কারী, শরহ সহিহ আলা বুখারী, আল্লামা বদরুদ্দিন আইনি রহমতুল্লাহ আলাইহি আনইন। আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, "أربع من سنن المرسلين، السواك والتعطر النكاح।" আল্লাহর হাবিবে ফরমাইন, এই জমিনো মিসওয়াক করা অইলো নবীগণের সুন্নত। জুরে বলো সুবহানাল্লাহ। আরো জুরে বলো সুবহানাল্লাহ। আইজ মিসওয়াক আছে নি মুসলমানর ফুয়াইন্তর লগে? 1.5 আত লম্বা মোবাইল। পেশাব করাত বওয়ার বাদে দেখা যাইবো, ও মনে কয় গরু দীর্ঘাদিত মুগইর বার অইছে। অলা অবস্থা। বেজার অইতরা নি? এখানে নিজর জানিয়া ই এলাকার মানষর লগে আমার অত মায়া। ও গত দিন অনো আইয়া ওয়াজ করছিলেন। জি। আমার ই সাহেব, বাউ হিদিন আরো আছলাম, আমার বড় মায়ার মানুষ, বুঝছইন? আমি এরারে মাঝে মাঝে খালাইন আমার হউর বাড়ি আইলে আমি বিচারি, মাঝে মাঝে দেখা অয়। গত দিন অনো রাইত ওয়াজ করছিলেন। ইনোর ওয়াজ ইখান ক নম্বর সিরিয়ালো আছলো, এদিন রাইত কইতা পারবায়? 3 নম্বরো। অখান শেষ করিয়া বেউশো বারইয়া গিয়া বুয়ালিফার ধরছে 4 নম্বর। মনে মনে কয়, "মুল্লায় মাল ফিটিয়া গিয়া কর।" আচ্ছা লাগে, ওয়াজর বাদে আর 1 সেকেন্ড দম লইছে না। ইনো খালি টেলিফোন অনবরত, আরেকজন হ্যাঙ্গি। অলা অবস্থা। মনে মনে কয়, "আইজ মনে কেউ ধরি আইছে না।" আইজ এখানে নিরাইয়া, ও যা, বাইয়া যাইতে বুতু বালা অন্তনে আজিরা ফালাইতা। তে মিসওয়াক অইলো নবীগণের সুন্নত। কার সুন্নত? অত লম্বা কিসার ঘটনা কইয়ালাম নায়। এক দুইটা মাসলা আমি আপনারার কাছে কইমু, যদি আমল করইন আপনারারও লাভ অইবো, আমারও লাভ অইবো। সারায় কউক্কা আল্লাহুম্মা আমিন। আমার বুজুর্গান, মিসওয়াক করা নবীর সুন্নত। এই মিসওয়াকর ফজিলত সামান্য কই, বার করিয়া চাও মাদারিজুন নবুয়ত 2 নম্বর খণ্ড, আল্লামা শেখ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি আনইন। আল্লাহর হাবিব আকা আলাইহিস সালাম যখন জমিন তনে বিদায় নিতা, আমাদের আম্মা জান হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার জানুর মধ্যে নবীজির মাথা মুবারক, আল্লাহর নবীর মাথার ধারো পানির বর্তন। হযরতে আয়েশা সিদ্দিকায় পানির বর্তনো হাত মারইন, আমার নবীর ঠোঁট মুবারক ভিজাই দেইন। জোরে বলো সুবহানাল্লাহ। এর কারণে আমার বুজুর্গান, আল্লাহর হাবিব আকা আলাইহিস সালামে ফরমাইন, এই দুনিয়ার জমিনো মানুষর যখন মরণর সময় আই যায়, এই সময় তোমরা জমিনো দুইটা জিনিস দিয়া সাহায্য করিও। ইয়া রাসূলুল্লাহ, কোন দুইটা জিনিস আমরারে আপনে কইলাও? আল্লাহর হাবিবে ফরমাইন, "লাক্কিনু মাউতাকুম লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" অর্থাৎ মানুষর মরণর সময় আল্লাহর বন্দা বান্দির মাথার ধারো কইও, "লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" আল্লাহর হাবিবে ফরমাইন, "মান কানা আখিরু কালামি লা ইলাহা ইল্লাল্লাহু ফাদাখালাল জান্নাহ।" যে ব্যক্তি মরণর সময়, জীবনর শেষ সময় কলিমা পড়িয়া মারা যায়, আল্লাহ রাব্বুল আলামিনে জন্নতো জাগা দেইন। সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আর কোন জিনিস কইলাও? রাসূলুল্লায় ফরমাইন, মানুষর মউতর সময় জল পিপাসায় ধরে, যদি সমস্ত কাটিগড়া সমষ্টির জল দেও, তবুও কিন্তু আল্লাহর বন্দা বান্দির জল পিপাসা নিবারণ অইতো নায়। এই সময় শয়তান হাতের মধ্যে শরবত লইয়া হাজির অইবো আর কইবো, "ও ভাই, তুই যদি আমার কথা মতো মারা যাস, তাহলে আমার হাতের শরবত তোরে পান করাইমু, আর যদি আমার কথা মতো মারা যাস না, তাহলে আমার হাতের শরবত তোরে পান করাইতাম নায়।" এই সময় জল দিও, যদি জমিনো জল দেও না, আল্লাহর বন্দায় যদি শয়তানর শরবত পান করিলায়, তাহলে লেখিয়া থও আল্লাহর বন্দার জবানেদি কলিমা নসিব অইতো নায়। পানি দেইননি? ও মাই, ওই দিন সুঙ্গার মশা লইয়া গেলায় বালা। কান্দিবার বউত সময় আছে, আছে না নি? কান্দিবার বউত সময়। ই সময় কানর ধারো গিয়া কলিমার তলকিন দেও, ইরাইত রইব নি সাব অকল? কান্দিবায় বাদে। আর মরার বাদে বা মউতর সময় কান্দা জায়েজ আছে নি? মাতইন না। আমরা তো এখানে চুল ছিড়িলাই, কাপড় ফাড়িলাই, এমন কান্দা আরম্ভ অইলো। কিছু ফুড়িন্তে কান্দইন বেশ। মা বাপ মরার বাদে ফুড়িন্তে বেশ কান্দইন, কিতা লাগি? অখান মনো অয়, হায় রে হায়, মাই জমিনো নাই, বাবাও তো নাই, মাই আছলা, ইবার রোজা মাস ভাইয়ে জিলাপি দিব কি না? ইলাও তো আমরার মাঝে কিছু নাফরমান আছইন না নি? তিন রোজা গেলে কইব, "ও ছেলি, দেখছত নি? তোর মা নাই, তাই ফাউরি আসছে।" খবিস, 16 বারত লউড লইতো জিলাপি, 120 টেকায় খালাইন মিলে গিলিলাস না। অখলাইনতে দি চাইয়া বই রইছে। প্রত্যেক দিন একবার ফোন করি কইব, "ভাবি আইতায় না।" মাতছো না? ইলা খুজিয়া নেওয়া জায়েজ আছে নি? মাতো না? এর কারণে ফুড়িন্তে বেশ কান্দইন যে বেটায় কুটা দিব, আমরাও তো আজরাইল তনে একারে কম নায়। মাতছো না? আইজি ই এলাকার বেটিন্তে, বউত বেটিন্তে দোয়া করতরা না নি, আল্লাহ, আল্লাহ, ই তারাপুরর ওয়াজর উছিলায় তুমার বলা ঠান্ডা করো, সামনে রোজা মাস। এমনে ওমিক্রন যাইতেউ আপনার কয়লা বয়লা সারা হ্যাং করি থইছে, অলা না নি? কত বেটিন ইবার তালাক অইবার লেখিয়া থইও। বুঝাইছে? 19 তনে 20 অইয়ারলেউ জমিনো কুন্তা পাইতো নায়, গিয়াউ তালাক দিব। মাত লম্বা অই যার। হিদিন এক বেআন্দাজে আমারে ফোন করি কর, "হুজুর, আমি কাম বাড়াই দিছি।" বুলে, "কিতা অইছে?" বুলে, "আমি থাকি বেঙ্গালুর, আর বেটি থাকে হাইলাকান্দি, গাঁওর নাম কইতাম নায়, বারই যাইবো।" বুঝাইছে? ও ডিস্ট্রিক্টর নাম কইছি, হে হুনেতে বুঝবো, মোল্লায় মাইকো কইছে। কইলাম, "কিতা অইছে?" বুলে, "ফোনো দরবার করতে করতে আমার হড়িরা ছয় তালাক।" কইলাম, "দূর বেআন্দাজ। হউরে তালাক দিতে, হড়িরে দের, ইটা কও চাই এগু মানুষ নি, আন্তর্জাতিক খবিস নায়?" মাতো না, হড়িরে তালাক দিলা, আর বাদে কইবো বুঝাইছি না। তে যাও, মিসওয়াকর ফজিলত আমি কইয়ার। আল্লাহর হাবিব আকা আলাইহিস সালাম মা আয়েশা সিদ্দিকার জানুর মধ্যে মাথা মুবারক রাখছইন। অউ সময় দেখা যায় হযরতে আয়েশা সিদ্দিকার ভাই, যার নাম অইলো আব্দুর রহমান বিন আবু বকর, আব্দুর রহমান বিন আবু বকর রাসূলুল্লাহর খেদমতো উপস্থিত অইতেছইন। আব্দুর রহমান বিন আবু বকরর হাতের মধ্যে একটা মিসওয়াক, এইভাবে মিসওয়াক করিয়া নবীজির খেদমতো আইতেছইন। রাসূলুল্লায় আব্দুর রহমান বিন আবু বকরর বায় চাইলা না। আব্দুর রহমান বিন আবু বকরর মিসওয়াকর বায় রাসূলুল্লায় চাইন। হযরতে আয়েশায় ফরমাইন, "ইয়া রাসূলুল্লাহ, আপনে যদি পারমিশন দেইন, আমি আয়েশায় আপনার মিসওয়াক আনিয়া দিমু।" রাসূলুল্লায় ফরমাইন, "ও আয়েশা, আর দেরি করিও না, অতি সত্বর আমার মিসওয়াক আনি আমারে দিয়া দেও।" আমার বুজুর্গগণ, হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় আমার নবীর মিসওয়াক মুবারক আনিয়া দিছইন, রাসূলুল্লায় হাত মুবারকর মধ্যে লইন, মুখ মুবারকর মধ্যে ঢুকাইছইন। অউ সময় দেখা যায় এই মিসওয়াকর সামনাটা সামান্য শক্ত। আল্লাহর হাবিবর কষ্ট অর। হযরতে আয়েশায় ফরমাইন, "ইয়া রাসূলুল্লাহ, আমারে যদি ইজাজত দেইন, আমি আয়েশায় আপনার মিসওয়াকর সামনাটা নরম করিয়া দিমু।" মিসওয়াকর সামনা নরম অইতো না শক্ত? রাসূলুল্লায় ফরমাইন, "আয়েশা দেও।" হযরতে আয়েশা সিদ্দিকায় কুনু দা লাগলো না, চাক্কু লাগলো না, কুনু প্লাসও লাগলো না, নিজে মুখো হারাইয়া দাঁতর মাধ্যমে কামড় মারিয়া আল্লাহর হাবিবর মিসওয়াকর সামনা নরম করিয়া যখন দিছইন, রাসূলুল্লায় অইন্য কুনু রুমাল দিয়া মুছিছইন না, অইন্য কুনু পানি দিয়া রাসূলুল্লায় ধৌত করইন না। হযরতে আয়েশা সিদ্দিকার মুখর মিসওয়াক আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজে মুখ মুবারকর মধ্যে ঢুকাইয়া মিসওয়াক করইন। জোরে বলো সুবহানাল্লাহ। অউ জিনিস তনে প্রমাণ অইলো স্বামী স্ত্রীর মধ্যে কি পরিমাণ মায়া, জামাই বউর মধ্যে কি পরিমাণ মহব্বত। এই এখন জমিনর মধ্যে স্বামী স্ত্রীর মধ্যে মায়া নাই, মহব্বত নাই, আছে নি? বউত বাড়িত দেখা যায় বেটিয়ে যে গ্লাসো পানি খাইন দাগ দেওয়া আছে, আছে না নি? শ্বাসে মারা জামাই থাকলে বেটিন্তে অত ডরায়, জামাই শ্বাসে মারা করতো কিতা, অউ বেটার পাওর তলে বেশ, কিন্তু পালঙ্গো ঘুমানির বাদে উতরেদি বিলকুল ফিরিত না। কেনে? শ্বাসে মারা হাসরি যাইবো না? ই বেটিয়ে যুদি দেখে জামাইর কাছ তনে শ্বাসে মারা হাসরিবো, তুমি লেখিয়া থও, মারা যাইবায়, আল্লার জন্নত তুমি খুয়াবেও দেখতায় নায়। জোরে কও, নাউজুবিল্লাহ মিন জালিক। হায় রে হায়। আল্লার নবীয়ে আয়েশা সিদ্দিকা এক লাশো যে জাগাত ঠুট লাগাইয়া পানি খাইতা, নবীজিয়ে অউ জাগাত ঠুট মুবারক লাগাইয়া জল পান করতা। জোরে কও সুবহানাল্লাহ। ওটার নাম অইলো ভালোবাসা, ওটার নাম অইলো মহব্বত, ওটার নাম অইলো আদব, ওটার নাম অইলো ইবাদত, ওটার নাম ইবাদত।